สวัสดีอีกรอบนะพี่น้อง สวัสดีตอนเช้าจ้า วันจันทร์พี่น้องเอ้ย มื้อนี้ก็มาเกี่ยวข้าวซอยอำมาลาคือเก่าเด้อพี่น้องเด้อ อาด มื้อนี้นะ พ่อใหญ่ไข่ พ่อใหญ่ไข่คือหลายเครื่องแท้ พ่อใหญ่ไข่กับแม่ยายลีนี่ตัดเอาเด้อพี่น้องเอ้ย เห็นแล้ว เออ อันนี้ลงของสาวันพี่น้องเอ้ย มื้อนี้สิลงมาเกี่ยวซอยของสาวันพี่น้อง เพิ่นก็ได้สองไฮ่ ข้าวในนาเฮือนเพิ่นนี่ลมเข้าสู่เพิ่นเมื่อวานนี่ 150 กระสอบ ปุ๊บ ว่าซั่น โอ้ อยากได้ม่วนบ่พ่อใหญ่ไข่ ตัดจำดินโลด เข้ามันอยากล่ม มันอยากตัดยากอยู่เด้อพี่น้องเอ้ย หลายเครื่องแท้ พ่อใหญ่ไข่เพิ่นตัดเอาเด้อพี่น้องเอ้ย น้องเพิ่นมาตัดซะ ฮะ นี่ ขอมันล่ม เออ ตัดบ่สิบ่ถนัดแน่กะทำสิฮุบได้พี่น้องเอ้ย บ่ได้ตัดงามๆนี่กะฮ้อ กะซ้ำเกี่ยวอยู่เด้อ เขาเจ้าบ่ตัดงาม แต่ว่าอันนี้บ่เป็นแถวเลย แสดงว่าเพิ่นยังตัดบ่ทันถนัดปานใด นี่ก็ลงนาสาวันพี่น้อง ผล ไป เกี่ยวข้าว เลยมันล่ม เกี่ยวเอา พ่อใหญ่ไข่ว่า เพิ่นก็ลงมือมื้อนี้พ่อใหญ่ไข่ คันมันอันนั้น ป๊าด แต่ว่าเพิ่นตัดต่ำๆ เพิ่นตัดต่ำๆ ซ้ำสิเอาเฟืองพ่อใหญ่ไข่ ว่าซ้ำสิได้เฟืองหลาย ทีมงานเจแหล่ ทีมงานเจแหล่เพิ่นก็ลงมื้อนี้เนาะ ลงของไผของมันเนาะ เจแหล่ โอ้โห ทั้งกกข้อ ไป พอลองทำกับสิตัดพี่น้อง ไปของเราไปใหม่ๆเลย เพิ่นสิตัดเข้าตะกร้าให้นะ ตัดเข้ามากะ มื้อนี้มันเริ่มล่มแล้วพี่น้อง มันล่มเบิดแล้ว เพราะว่ามันงามเนาะ งามแฮงอีหลี ฮะ แม่น ยายเจี๊ยบบ่ได้มา บ่เห็นยายเจี๊ยบเด้อพี่น้อง นางยังบ่มามื้อนี้ แม่ยายเจี๊ยบนั่น เอ้า อันเพิ่นผู้อันชายฮอด 60 ปีแล้วเด้อเฮ้ย ผู้ชายฮอด 60 ปีเด้อครับ ไปใช้ นางเมือบ่ นางเมือบ่ ส่วนทางผุ่นกับของไผนะ ผุ่นนะ เลื่อน เลื่อนแล้วก็ตัด ผุ่นกับไอ้เลื่อนกับตัดพี่น้อง ส่วนเจแหล่กับเกี่ยวอยู่ทางปูนผุ่น อยู่ต้นมะขอผุ่นพี่น้อง แยกกันในมื้อนี่ หนึ่ง สอง สาม สี่ สี่ธง เกี่ยวเบิดสี่ธง เกี่ยวเบิดสี่ธงเลยมื้อนี่ แต่ว่าแยกกันไหมพี่น้อง แม่เสี่ยว เจ้าคือลงเช้าแท้มื้อนี่ เจ้าคือลงเช้าแท้มื้อนี่ ให้แต่หมู่มาซอย เออ นี่กะไปชามท่งสิท่งเลย เนาะ หาเรื่องไปท่งนั่นท่งนี่ หาเบิ่งเกี่ยวข้าว บ่ได้ไปซอย ไปเบิ่ง นะมื้อนี้นะ ไสละผู้หนึ่งนะ โอ้ย เขา เจ้าคือปล่อยเรามื้ออะ ฮะ เนี่ย อดอัว เมือฮอดกะอดอัว เฮ้ย เติมเงินให้ ชี้กูก็มันลอยดอ เมือเราก็อ่อนอัว เขาหั้นนะ หนักๆ นี่มันล่ม มีแต่ห่วงใหญ่ๆ นะพี่น้องเขาเพิ่น เขาสวรรค์ ปวดอันนี้ สิเกี่ยวจั่งใด มันคือถอยหน้าถอยหลังอยู่ มันล่ม เกี่ยวไปตามนี่แหละ อันนี้มันไข่เลย ไข่เทิงแห่งหนึ่งกว่านี้ มันรวม มันอันนี้ มันยังบ่อยู่ มันตับ เฮ้ย ไล่เจ้าของ เจ๊ชีเราเคยตัด ไป จังบ่อวยบ่ โอ้ ตั้งแต่ประแจตัวได้มากะลืม ลมคักลมแน่ เราตัดแบบยาวขนาดเลย จนว่าคุ้งดิ เรายังบ่ได้เครื่อง เครื่องหลายๆ เครื่องเรามันบ่พอกินงัวเรา เฮ้ย น้ำแก้กู มาช่วยอีกวันนะพี่น้อง ช่วยสวรรค์มื้อนี้ วันนี้ลงนาสาวันมื้อนี้ สวัสดีพี่น้อง เขาจะมาเกี่ยวข้าวอยู่ แม่รวย ลาวกับของมัดแอวเลย ลาวได้หลายได้แต่ละมื้อพี่น้อง เก็บแมงมัน เก็บตั๊กแตน แล้วก็ได้สองโต มื้อนี้เฮาก็ได้สองโต ป๊าด เขาก็ล่ม ล่มไปคนละทาง ล่มไปคนละทาง ไปนอนรถแม่เสี่ยวเจ้านั่น โอ้ย ไว้นี่ห้าต้ม มึงก็มา มาซอยหมู่ก็เป็นมกเป็นใจซะวะ เออ มาซอยหมู่ก็ยังสิให้เจ้าของนาเขาลงมาเกี่ยวอยู่ มาซอยก็มาซอยเว้ย ก็ซอยให้มันแล้ว ฮอดหม่องฮอดเหล้า เออ ยามคนก็ต้องมาคน รู้สึก ยามสแต็กก็บ่ต้องมา นะคะ เออ รู้สึกเครื่องจังได๋ก็บ่ฮู้ โอ้ย มีแฮงเลย โดย มีแฮงเด้ ได้รับพรนี่ ได้รับศีลรับพรจากแม่เสี่ยวมาลานี่มีแฮงขนาด เออ ผู้หนึ่งเขียน ผู้หนึ่งก็ไปนั่น ปัดคุยกันก็บ่ได้เบิ่งได๋ ถามหา บ่ ย่านงัวเหยียบหั้นนะ อยู่ข้างล่าง คนแตก พึ่มพึ่มอีกแล้วพี่น้อง มื้อนี้ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 12 คนพี่น้อง มื้อนี้บ่ได้โชคดีปานนั้น บ่ใช่ ไม่มีบ่มาลองตกแต่ง บ่ อย่ามาจื้อ จูดทิ่มแล้ว บ่จูดแล้วเฮ้ย ไว้ใช้งานหนา จูดทิ่มแล้วนะ มันมานปานนั้นก็เลยแตนตอด สามแม่บ่ สาม แตนตอดสามสี่แม่ แตนตอดนะก็วิวดีอยู่แล้วเฮ้ย มื้อนี้เอาต่อเด้อ แตน แตนกับแตนขี่ม้าหั่นนะ คลิปละหมื่นละหมื่น โอ้ คุ้มอยู่ คุ้มอยู่ คุ้มอยู่ได้ คุ้มอยู่ได้ ทำคอนเทนต์แตนตอดนี่โอวิวดีนะ ให้ดอกเมื่อผัวเก่าให้ เจ้า ผู้ใดเห็นแตนบ่ต้องตี บ่ต้องไล่ บ่ต้องให้นางไป บ่แก้ส่งใส่รถบาดนี้ เข้าเสือเนาะ เอาหยัดเข้าเสือโลดแล้วก็ฮ้องแล่นแถวนี้นี่ วิวดีคือหยังนี่ เออ เอาสินให้แล้ว รวมโลด เกี่ยวข้าว เกี่ยวข้าวพี่น้อง น้องป้องปาย เกี่ยวน้ำ ตัดเอา เกี่ยว เกี่ยวที่ไหน คนโง่เกี่ยว โอ้ย กล่องผัดง่ายทึมเลยพี่น้อง เบิ่งกล่องให้ข่อยแหน่เด้อ อย่าให้มันง่ายเด้อ โอ้ย ข้าวยายห้าต้มอันนี้ เอนกายลงนอนก่อนนอนเคียงล่าง เกี่ยวม้วนม้วน ข้าวล่ม เกี่ยวม้วนม้วน หม่องเกี่ยว สัตว์เกี่ยวโลดนี่นะ เกี่ยว เกี่ยว ทำบ่ลองไว้จังหวะนี่เลย ทำบ่ลองไว้จะร้านอยู่แล้ว เห็นแล้วเห็น อยากฉลาดก็เฮ็ดบ่ได้จักเทื่อ อยากฉลาดเป็นยังคาโง่อยู่ บ่มาเลยเนาะ โอ้ย ฝนก็จักไปอยู่แจ่ใดเด้ ประตูก็มาบอก อยู่ได้วะ เห็นบ่พี่น้อง อยากมาเกี่ยวซ่อยบ่ ออก ฮ้อนเด้ อยากให้ เกี่ยวข้าวหน้าหมู่ อยากให้แต่ฝนมา ทั้งข้าวตัวเองก็เต็มที่ มันกำลังทักทายได้หมู่บ้าน บ่เข้า มันได้ทำมันก็ยามันบ่ ม่วนม่วน เกี่ยวหลายคนนี่คุณ มองได้บ่เสียตบปาก ให้ว่าม่วนสิปล่อยเกี่ยวผู้เดียวบ่ทน โดนอีกแล้ว ข่อยโดนกระสุนอีกแล้ว ม่วนม่วนมึงนะพี่น้องพุ่น ม่วนม่วนมึงแน่เข่าพุ่น อุ้ย จะแม่นม่วนพุ่น จะมาถ่ายคลิป จะมาอิหยังดอก จะมาอิหยังดอก สองผัวเมียนี่ บ่หยุดบ่หย่อนอยู่ กูสิตื่นสวยแน่ก็บ่ได้ อยากเห็นสิขี้ข้าน ว่าสิเว้า บ่อยากให้หมู่มาแหมพี่น้อง เพิ่นบ่อยากให้หมู่มา เพราะว่าเพิ่นขี้คร้านตื่นแต่เช้า มันยังบ่ตื่นอยู่ เพราะว่าอีกเขาก็ฮู้แล้ว มื้อหน้าเจ้าก็ตื่นแต่เดิกๆ เอามาแล้วก็มาถ่ายคลิป พวกห่านี่ยังบ่มาอยู่ เที่ยวเมื่อยท่าเลยเด้อผู้เดียวนี่ ลูกจะเที่ยวผู้เดียว นั่งหลายก็บ่ได้ นั่งหลายก็บ่ได้ พี่น้องเอ้ย มานั่น หน้าเพิ่นนั่น ขนาดข้าวล้มก็ยังไหว ล้มก็ได้ล้มไปทางเดียวเนาะ เขาก็เข้ามาเหล่า ที่ใช่ที่ อ่อนเลยเนาะ โพดโพดได้ 150 สอบ มื้อวานนี่เพิ่น มื้อวานนี่เพิ่นปั่น ป๊าด ได้ 150 สอบแม่พี่น้อง ขนาดครึ่งหนึ่งแล้วได้นะ ข้าวได้หน้าเพิ่นนะ แม่เสียมมาล้าน ป๊าด จนมันได้หลายอยู่เลย ปานนั้น 150 สอบ วันนี้บ่ทันได้ครึ่งอยู่ สะออน แล้วมีอันอีกเหรอ บ่ต้องบ่ ยังสิอีกรอบสอง อ่ะ พี่น้อง ไปเขาขายเขา เพราะว่าข้าวเพิ่นมันงามเนาะมึงไง เป็นมิดเป็นห่วงพุ่น มีแต่ห่วงใหญ่ๆๆๆ นะ เขาเดาถือ 730 ได้เท่าไหร่ 150 บ่ ตัวดาวอะไร 30 ไอ้ดาวเขา 220 120 130 แล้วบ่ได้เปลี่ยนเลย เกี่ยวข้าวหน้าสวรรค์ผัดว่าล้มเนาะ ล้มแล้วมันเบิดฝนได้เอ้ย บัดเกี่ยวข้าวหน้ามันเสียมาลาผัดว่าแดด แดด ลมก็บ่มี ถ้าเบิ่งหน้าเจ้า ถ้าเบิ่งหน้าเจ้า เฮ้ย มันสิฮอด 60 กว่าแล้วเห็นไหม บัดเกี่ยวข้าวได้สิตัดในสิฝนตกจุก บัดสิเว้า พี่น้อง บัดเพิ่นสิเว้าพุ้นนะ ให้มันเน่าคือปีที่แล้ว จนมันเป็นเขา ถ้าเจ้าสิเว้าจังซั่น เจ้าก็เอาธูปไปจูดซะ เน่าโคตร เบิ่งแน่พี่น้อง เกี่ยวข้าวหน้าหมู่ยังไงแต่ฝนตกคู่มื้อ ปีนี้เนี่ยมีวิธี บ่อยากให้มันเน่านะ ปั่นแล้วละคายแล้ว ข่อยสิปักตะไคร้ตั้งแต่วันแรกที่ลงตัดพุ้นแม่เสี่ยว ถั่วมันเอาให้ปักคักๆ ข้าวเฮากะเหลืองแม่พี่น้อง ข้าวอยู่บ้านนะ กะเหลือง มันเขียวกัน เฮากะดี ข้าวกะป่นป่น ข้าวสูงข้าวต่ำจักยัง ไปหาพันธุ์ใหม่ใส่กับ หาพันธุ์ที่มันดอกพอดี โอ้ย คนหลายเกี่ยวแป๊บเดียวก็แล้วล่ะพี่น้อง แป๊บเดียวก็แล้วไฮ่ แป๊บเดียวก็แล้วไฮ่ หมออย่าบลา เฮ็ดเวียกเฮ็ดงานหลายคนมันก็ม่วนเนาะ ก็ม่วนอยู่ คิดว่าคันเกี่ยว แหมนี่ยุงเขาค่อยพอดี ถ้าเกี่ยวสองคนกับผัวกับเมียกับอันนั้น พ่อแม่นี่ย่านไห้อยู่พี่น้อง แต่นี่หลายคนญาติพี่น้องมาซอยกันเนาะ แบบ มันก็พึบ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  แป๊บเดียว แป๊บเดียว มันก็บ่เมื่อยอีกแหมพี่น้อง มันก็ได้ฟีลแบบว่าม่วนไปเลยนั่นนะ แม่น บ่ม่วนนะ ยังเมื่อยอยู่ ฮะ ยังเมื่อยอยู่ ยังเมื่อยอยู่ บ่าวอ้อยว่ายังเมื่อยอยู่ โอ้ย ใจเย็นๆ ใจเย็นๆ อ้าย เดี๋ยวก็มีแฮง ถ้าสวรรค์เอาน้องเขยมาเกี่ยวข้าวซอยนี่ก็บ่เอาจักเทื่อ ถึงใดเด้ เกิดซ้ำ แต่ละคนก็ลุ้นอยู่ คันพ่อเจอคู่นี่สิตบซะก่อน ยังเป็นแมงมันแมง เพิ่นบอกให้มาช้าเด้ มาคันบ่ได้แล้วก็มื้อแต่งตบสักบาด มาช้าตายแท้ โอเคเนาะพี่น้องเอ้ย เก็บภาพบรรยากาศไว้ส่ำนี้แล้วพี่น้อง จั่งใดก็ขอบคุณทุกกำลังใจเด้อพี่น้อง ทุกการติดตามเด้อ แล้วก็ที่ไม่ข้ามโฆษณาเด้อพี่น้อง พี่ๆเขา พี่ๆทุกคนก็บอกว่าโฆษณาเข้าเยอะ เป็นชั่วโมงชั่วโมง แต่ก็ดูให้จบ โอ้ย ขอบคุณหลายๆเด้อครับ ไปแล้วพี่น้อง สวัสดีครับ ไปดูนางตัดข้าว เขาบอกเข้า กับมันหญ้า มันนี่เขาบ่กล้า มันเหนียวได้ยังบ่เข้า มันเป็นหยัง มันเป็นหยัง ใบกับใบไม้ โอเคพี่น้อง ไปแล้วพี่น้อง สวัสดีครับ ตามคลิปหน้าเด้อพี่น้องเด้อ